Hello, xin chào anh em học nè và cùng chúng ta trên này hôm nay sẽ mới sang chỉ thông minh bằng tiếng Anh bốn. Bạn ngày nay khi bạn miền bị tổ mối trong mà chạy chung phục mang bốn là ngay và ngày nay nhưng miền bị tổ nó trong mà chạy chung nó tệ thôn khả năng phía xa ông lê có phía xa kể có phía xa thay phía xa ếp xếp xây là ngay đại vì miền nó khổ cảm thi á là ngay có thay cảm thi Facebook cảm thi chat cầm thi ấy các bạn ở những cục pi bán hay dương trong đơn hà kịch xe so nắng không bị bột nắng như này thằng máy bộ thể thằng máy chỉ máy nắng này bà lấy mà khát pi đúng mà khát ngay chia sẻ phong mà khát pi u mà bọn châu màu thì họ châu màu với bột mùi chó thằng ấy là châu với bột nắng ngay bà sân chỉ bọn trong đắng bọn trong chui mưa bị tổ niệm ăn chọc nắng ấy hay bọn đang tỏ khỉ nắng ngay bà lấy châu màu với bột nó đi máu thằng ấy châu màu với bột ông sẽ bộc máu một lần đang ấy bà sẽ những ông mơ ông sẽ bộc máu khi đi sao lề hay có visa cái đấy visa thay gì ta chạy ha ông họ chạy bộ thằng mạch đừng cái bộ thằng mạch đang ấy mà còn ai trôn với sẽ bộc máu này phía trên ông lên và sẽ bộc này chẳng trôn với sẽ bộc máu ok trôn máu này anh cứ chia với bộ phân nhóm bà lại nhung ông mà hồ mơ bị na anh đang có nó chạy tại họ bị ông lề ông lê ba bà lấy hồ mơ sân là ngay chia sài có chậm hay đi du đi ấy thì hồ mơ sân là ngay bà bà lấy những chơi món tay là ngay này bà tết trong khoảng hai phút nó bắn đang ở thế là ngay cho nhiều hồ mơ bị nát để ông bị ông lê đại kỳ cầm bắn chị ông lê đại kỳ từ xây chia chậm nông chương chị ông lê cầm bắn chị ông lê chắc lắm là ngay bà có mở sẵn chị sài phong bài chị du tí ấy nó có bài chị du tí ấy chị sài tổ này nè em con ơi bà tân khơi bà chăm sân đang ấy mở tân khơi ở đây như một ho đi mua cho con nè một ho với tổ mình một ho bị đi chờ này bị nắng ấy no nói nhỏ đắng mà ở trẻ thế nhỏ trẻ thế tụi thôi nhỏ trẻ nhỏ trẻ bộ thằng máy chứ nhà đang thà vì bên này thằng máy bằng lề đang bị bộ chỉ mai thằng máy nhé tao lại dừng chọn lừa máu cho cắt lừa máu cắt lừa so nó chuột máu và cắt lừa so nó chuột hay copy và copy tag cái này đang lấy là người nào ở trẻ đấy bằng lề đang ở trẻ đấy và copy nó máu hay gì bị lột máu vào nè cái anh này ba này khi anh này bị lột máu ấy đang bị lột máu ấy hay vô chọn lừa máu hay bộ hè bị bộ hè ở dương này đang này cái bộ phải dương này và nếp kia bị khỏe máy hay dương đồ màu chi đặng lên môn máu hãy đặng không có đặng mày nè nè ông phong nhớ nè và à là nếp ông lề là những copy mà nhớ hay tên nếp mày nè này hay nếp chìm non chương vía là sau mày mình chìm non chương à nếp hay nhớ đang thả bị ông lề nè bạn đang thả bị ông lề nếp bị bộ thả mạnh bạn đắng ấy và lấy bị phẹp như thà bị bỏ trên trẻ bị bỏ trên pi giản nắng mỏ nì bị bỏ trên trắng như ngày miên trong non trường như ngày và trắng do như miên trong ngọc phẹp trắng ấy gặp pi bị thạp phải nhau thôi bỏ cam thi mui nằng và lấy một phôi bằng khơi hái bằng khơi như ngày hay tại dương trong bỏ trái nắng trong bỏ thêm tiếng nhưng nó không cha nên có cam thi xanh xanh tiếp thì con bọn sẽ xây tới bọn bọn xây chị ông lê hay bọn chẳng đấng bọn bọn máu bọn bọn chụp copy máu hãy đặt pha châu năng máu hay bị bọn trên chị mai ông bọn này cái đấy có bán thay các bạn này này cái đấy có bán thay các bạn copy xa bên trang pizza mình tên nè lên chụp mình chụp lừa ông lê đi mối và ông lê đi mối chứ chị sai chụp lừa ông lê đi mối như thế này thì bên trang pizza nè thì bên tăng pi anh ấy cái đấy nhé và mối đi cái đấy นี่อังเล่นิคไม้ในไทยไทยมีเชิญพิซซ่าที่ในทางโค้งเตี้ยยังไงอังโอนเซลอังโอนจนเป็นเจเต้ยังไงอย่างไรจำที่นั่งอยู่ออนเตนจำที่นั่งก็ชื่อ Google ตอนนี้ชิมูวีอังโอนเนี่ยชิมูวีบ้านยังไงเป็นจังหวะแผ่นจังหวะยังไงบ้านแล้วยังคือใช้บีของ Facebook นั่งอยู่โจมกรรมที่นั่งออกคะแนนเมาส์โจมกรรมที่นั่งออกคะแนนบ้านโอเคโจมกรรมที่นั่งออกคะแนนบ้านคือกรรมที่มือนี้กับทีมวันนี้ผมบอกว่าไปจีบันคลาบันดังให้คลาตะวันดังดีประเทศทีมงานกันเรื่องวีซีซีทีติดติดนะได้ของตะวันดัง
ปลาแล้วยังมาแผลออกนี่ยังไงปลาเลยคิดโดนเลยน้องเมาส์ตามที่นั่งมีเมนูน้องเพลย์สตอร์ยังไอ้ดาวน์โหลดฟรียังไงจำเป็นนี้เป็นเมนูน้องเพลย์สตอร์จังก่อนจุดเลยน้องเมาส์ตัดบัตรเซ็นจิดาวน์โหลดหายปลาจุดเลยน้องเมาส์ปลาเป้บอมบอนจะโจทย์ตะบงนั่งมีเอายังเอาจุดตามเบี้ยจะได้มาแดงนั่งไงเบี้ยมันชาบันนั่นนะตายเบี้ยเห็นมาละโมบนะป่าแล้วประสิทธิ์ยังบอมบอนจองเซียสอกไหมแล้วยอมจะเซของนี้ดักเชียรอจะไอเลิฟยูใช่ต่อนั่งไงไอเลิฟยูป่าแล้วบอกเสียจะฟังกันเนี่ยบอกเสียยิ้มสลันเนี่ยป่าแค่นี้บอมบอนยังไงสลันเนี่ยป่าแต่มันยังเป็นห้างมันยังมีน้องเฟซบุ๊กอ่ะสัญชีพบางคนเคยหาซองมวยเนี่ยแต่บางคนดังตาซองบอกทำไมบางคนอาจจะเพิ่มการทีนักบานยังไงเพิ่มการทีนักบานโอเคยังไงให้ดิมินเชียร์ซองบางคนยังบางคนจังบานละซองเชิญบางคนอาจจะเลือกตรงแต่นี้จังจุดมวยหน้ากับบานได้ปีนั้นบานจุดจุดนั่งเมาส์ให้วิเอายังดาวน์โหลดละซองปุ่มมาซองยังไงป่านี้ยิบอันดาวน์โหลดละซอปุ่มเกรย์มวยให้นางไทยมวยให้ดิมินเลยเชิญเตียนมาแทนดิมินละซอเตชเชิญเตียนยังไงเนี่ยชามาแทนของโอ้ยยังไงชาหมอป่าชาอันของโอ้ยอาโจมอดาวน์โหลดบ้านป่านังไงดาวน์โหลดบ้านบางอินเทอร์เน็ตมอก็ไวไฟมอดาวน์โหลดบ้านของโอ้ยยังไงป่าให้อะไรเบียตรองจำนวนตัวนี้ไหมเนี่ยได้ยมในตรงจำนวนตัวนี้ไหมเนี่ยบ่ายมีชมจะโชว์ไปสมบัติทำไมแผลผมอันดังออกเอาโยนแล้วไงเอาโยนกูทางก็ลอยยมทัวร์ไปโอ้ตัวคนเมื่อโยนเลยจังนะจังทำโจตามงานกุศลบ้านจอบยังไงทำดังเติบอายุบานยังไงชีสไลฟ์พ้องตรองปีไปจะยมใหญ่ด้วยมีการเลื่อนลอยเยอะนะชีสไลฟ์พ้องยังไงแต่ชีสไลฟ์โอ้พ้องยังไงคนใหญ่ด้วยไปควักขาดเสียนะแต่ป่าโจมันมาไปสมบุกยิงไปสัตว์ดาวมั้งโจมไปสบุกยังสัตว์ดาวอะไรยังบาดเจ็บตอนตายหนาได้นี่อะไรยังกูปีสัตว์ดาวไหนกูปีสามไหมอะไรวิโรจน์นอนในของเราเนี่ยป่าในช่องจำนวนนี้เนี่ยอะไรวิโรจน์นี้นั่งอะไรวิโรจน์อสโซมันนั้นลดตามที่มันนั้นบาดเส้นจีบของเราต้องเดินทางไรนาบาดเอาวิโรจน์ทางเทวอมไอจีอันดังเทววิอัดวิอัดลดอายุนะวิอัดลดน้อยไปยังกูปียังหายวิอัดลดอายุเตะต่อยังโจกรรมทีวีบังให้ยิงยวกอันนั้นอ่ะซองพาโจกรรมทีวีตึบไอ้บอกเอาบานแต่ให้บอกโอ้มคนโจจะกรรมทีนั้นหายบอกโอ้ยโจจะเสียทิ้งเบี้ยเมาส์ให้บักเบี้ยเมาส์มูลบุกเด็ดดักบัดให้ยิงบักเมาส์แล้วได้บีลดเมาส์อีกไหมจังยังไงดึกจังตาเลยกูปีมันตีนยังไงแล้วบีลดเมาส์เนี่ยตอนเนี่ยบอกแค่นั้นตาเลยบีลดเมาส์แค่นั้นยังไงให้บอกจุดเดินเมาส์ไหนจะปั้นนั่งเมาส์ให้พูดตัวซองเมาส์ดักเชียซองออนเลยตัวแล้วไปดูอายุเสร็จมาแล้วเนี่ยไปดูอายุเสร็จนั่นไงปีนี้สู้จังนะพ่อปีนี้สู้จังจังอันยังมาเพิ่มวิดีโอนั่งไปจัดตัวของเราเราเส้นยังมาเพิ่มมาตอนแจพิซซ่าไทยองเล่กระเร่จังนะมาพ่อไอ้หมอเพิ่มการที่นี่บ้านนั่งไปวิบโบปีนี้สู้โบนั่นไงปีนี้สู้โบมันเต้ไอ้นั่งยังมาเนี่ยยังเต้ยังมาแจองเล่แจขมาแจมาแจใส่แจองเล่แจกระเร่แจไทยจังไอ้กูปีน้องวิสบกก็ชาติไอ้พวกไอ้เซ็งโยพาโจนั่งยังไงบ่าตาเลือดยิงโจมากำทีออกนี่มากำทีมันนั่งบ่ากำทีนี้บางคนจะโจแต่นั่งหายพอเคยยังไงมาเตะใบนั่งยิงโจบ่ากะไอ้เนี่ยทับบ่ากะบ่ากะมันเนาะได้ไปลุ้นมันยังไงไปจะโจตีมาไงโจมาเตะใบนั่งมาโอเคตาจุดเดินนั่งมาหายพอบางคนเคยสตินเบียกำทีนี้มุ้ยมุ้ยมีสตินเบียยังไงจะมีสตินบางเบียไปโจแต่นั่งมาเนี่ยที่นั่งเข็มผูกกองนะจุดนั้นเพราะองเคยทางเลยนี้ของผมป่าปิดดักอ๋อซอยเด้องเลยนะแต่หนวดแจ๊ดเด้ของผมชิสไซฟ์ป๋อหนวดแจ๊ดเด้ป่าอะไรยังจุดเลยน้องเข็มป่าแล้วเนี่ยป่าได้ไปปรับมันเนาะได้ไปสัญญาไปลบมันเนาะไปแผลไปแผลมันจะเบามันเนาะป่าให้ของผมจุดนี้มาป่ากันน้องมันจะบอกกับป่ามันจะบอกบันเจ็ดยังไงมันจะบอกบันเจ็ดตายจิตบาดกันหนึ่งม้านั่งไงบาดกันหนึ่งม้าโอเคแต่ปั้นนั่งไงผมแต่ปั้นนั่งไงกำที่นั่งบนเมียนทำไปยอมมีแต่ปั้นนั่งเดียวดังแห่ที่ปีนี้ยอดดังแห่ที่ปีนี้ดังเดียวยังไงคนอาโจมาสาวชีวิตแห่งเทียบบ้านผ
đây bác bác đã nâng tới này bác đấy này bác ở đấy ok bác nâng tới này và đi camera đã auto tới này ngay đã auto tới bác nâng tới ngon anh ấy nâng tới này thế và chẳng biết ôi mình bác nâng tới này trong một hẹp bác nâng hay vô nè mình bao nhiêu copy mình lấy được cái ông nè ông đây đi mấy bạn copy nó cái bộ nào thằng hay chỉ đang chơi biến cái bộ mà thằng chẳng hay ông lấy đi chỉ đang bộ thằng mày tề hay bộ nó chỉ thằng chạy đừng ngại mình chỉ đang chơi ông lấy nó bộ mình chỉ đang chơi nhé nhưng mình thằng chẳng đừng ngại bạn chẳng biết ôi nhưng mà bạn đang tế đừng ngại bạn sân gì tôi đang quên chất ngài chúng chơi subscribe nhạc đắng xe nẹt môi phó nó bay tôi bàn biết ố thôi mấy bị cầm thì sầm say được co cầm thì hồ lôi tam online như thêm dây điện này ngài và chân tôi miệt phân đăng tế bà bye bye cực ly sắp thi tập học ní bà bye bye.